요즘 한낮에는 따스한 기온이 감돕니다. 내일도 마찬가지인데요. 서울의 아침 기온이 4도로 아침에는 다소 쌀쌀했다가 오후에는 10도 선을 웃돕니다. 대구의 경우 20도까지 오르겠습니다. 내일도 중부 중심으로 미세먼지가 한반도를 덮겠는데요. 전북과 영남에서도 오전에 잠깐 수치가 오르겠습니다. 이맘때가 되면 고온 건조한 강풍인 양간지풍이 반복되죠. 이 강한 바람과 함께 건조특보가 내려져 있는 동해안 중심으로는 산불 조심하셔야 합니다. 내일 아침 중부 서해안에는 안개가 짙게 끼겠습니다. 춘천 영하 2도, 부산 6도가 되겠습니다. 한낮에는 강릉 22도, 광주 19도까지 오릅니다. 토요일은 남부에, 일요일은 중부와 전북에 비가 내립니다. 날씨였습니다.